นี่ ศีลบารมี ศีลอุปปาละบารมี ศีลปรมัตถบารมี อย่างนี้ เนกขัมมะ ทาน ศีล ภาวนา บารมี 30 ทัศที่เฮาสวด เมื่อสวดแล้วก็จึงได้เอามาเฮ็ดมาทำ ผู้มีศรัทธามากขึ้น พระก็เอิ้นว่าเริ่มมีศรัทธามากขึ้น เพิ่นบอกว่า เออ บุญนี่บ่ แม่นเจ้าสิไปดูดวงหรือว่าเบิ่งนั่นเบิ่งนี่มา เขาทักมานี่ ตอนนี้ปีชง โอ้ ชงคักชงแน่ มื้อนั้นก็มีโยมมาบอกว่าปีนี้เขาว่าชงคักแท้เด้อาจารย์ ดวงบ่ดี ตกปีชง สิต้องมีอันเป็นไป เขาก็บอกนะ ใจตื่นใจเสีย พากันแล่นไปละบัดนี้ แล่นไปไส ความจริงก็บ่ได้แล่น ขี่รถไป ไปหาผู้เพิ่นเบิ่งนั่นละ ผู้ใดท้วง ท้วงไปเขาก็บอก เออ ไปเด้อ ไปให้ทาน อุทิศส่วนบุญส่วนกุศลให้เจ้ากรรมนายเวร มีโอกาสก็สวดมนต์ทำวัตรนำแหน่ รักษาศีลนำแหน่ ภาวนานำแหน่ เขาว่า สุดท้ายเจ้าของก็มาเฮ็ดคือเก่า แต่คันพระเว้าว่าทานศีลภาวนาเป็นการเสริมดวง อันนี้พระเว้าตามคำสอนของพระพุทธเจ้าของเฮา แต่ว่าผู้บางคนมีปัญญาหลาย เว้าไปเข้าอกเข้าใจก็ โอ้ย ก็จักสิไปเบิ่งนำไผ ก็จักสิไปเบิ่งนำพระอาจารย์องค์ใดหมอองค์ใด ให้เพิ่นแก้เพิ่นไขให้ คันเฮาบ่เบิ่งเอาเจ้าของ เบิ่งดวงให้ข้าน้อยแหน่ ว่าซั่น เอ้า แต่ดวงเจ้าของก็คือบ่เบิ่งเอาเอง สิมายากนำพระเฮ็ดหยัง ดวงก็เบิ่งก็คือดวงใจเฮานี่แหล้ว ไผเบิ่งดวงของไผ เดี๋ยวนี้เฮามีดวงใจของเฮามีอาการกิริยาเป็นจั่งใด ซังไผบ่ ฮักไผบ่ โลภบ่ มันบ่พอใจขัดเคืองแนวใด ขุ่นเคืองแนวใด เฮาก็กำหนดเบิ่งที่ดวงของเฮา เฮาก็จั่งสิฮู้เด้ เมื่อมีการตรวจสอบเบิ่งแล้วว่า อ๋อ ตอนนี้ดวงมันมีอาการที่ขัดเคือง เอิ้นว่ามีความโลภ อยากได้ของผู้อื่นมากมายจนผิดในหลักของศีลธรรม โลภ มีความซัง มีความเกลียดของผู้อื่น เกลียดให้ผู้อื่น แค้นให้ผู้อื่น บ่เลิกบ่แล้ว ก็สิเฮ็ดจั่งใดล่ะ มีความหลง มันก็หลงมาจากสองอันนั่นละ วิธีแก้ไขมันก็เซา มีความโลภก็ โอ้ย มันบ่แม่นของโตก็เซาเท่านั้นตั๊ว ก็จักสิไปโลภหยังคักแน่ สุดท้ายท้ายสุดแล้วก็คือมีแต่ถิ่มเอาไว้ เมื่อเข้าใจจั่งซั้น ตรวจสอบเบิ่งจั่งซั้นแล้ว ก็รู้จักแล้วว่าดวงเฮาเป็นแนวใด มันมี